ఇప్పుడండి? ఇప్పుడు ఓకేనా? హరే ఆ, కృష్ణ. క్లియర్ గానే ఉందండి ఇప్పుడు. ఒక నిమిషం. స్క్రీన్ కనిపిస్తుంది కదా? ఇప్పుడు వీళ్ళు ఈ ప్రిటెండర్స్ ఏంటంటే వీళ్ళు పూర్తిగా బ్యాడ్ హ్యాబిట్స్ లో ఉంటారు. అన్ని కూడా వాళ్ళు దేన్ని కూడా ఇంద్రియాల్ని కంట్రోల్ చేసుకోలేరు. ఇంద్రియాల్ని కంట్రోల్ చేయటం చాలా కష్టం. కాబట్టి వాళ్ళు ఆ విధంగా ఉంటారు. ఈ విధంగా అయిపోతాయి. ఎక్కువగా కలియుగంలో మనకి ఇలాంటి వాళ్ళే కనిపిస్తారు. పూర్తిగా వాళ్ళు ఏంటంటే అష్టాంగ యోగం చేస్తున్నాం అంటూ కొంతవరకు వాళ్ళు చేసి కొన్ని మిమిక్రీస్ అన్ని కూడా చేయగలిగిన కెపాసిటీ వస్తుంది వాళ్ళకి. రాగానే ప్రజల దగ్గరికి వచ్చి అవన్నీ చూపిస్తారు. చూపించేసేసి వాళ్ళని మోసం చేస్తారు అనమాట. మేమే దేవుళ్ళం, మేమే భగవంతులం అని చెప్పి మేమన్నీ మీ కష్టాలన్నీ తీర్చేస్తాం మేము. కాళ్ళకి దండాలు పెట్టండి, పాద నమస్కారాలు చేయండి, అభిషేకాలు చేయండి, డబ్బులు అట్లా మన కాలం వృధా అవుతుంది. డబ్బులు సంపాదించి డబ్బులు ఎంతైనా కూడా వెచ్చించవచ్చు, కానీ కాలం మొత్తం కూడా వృధా అయిపోతుంది. ఇలాంటి సన్యాసులు తయారవుతారు అని చెప్పినాను. మనకి కృష్ణుడు అప్పుడే చెప్పారు, కృష్ణ భగవానుడు ద్వాపర యుగంలోనే ఇలాంటి వాళ్ళందరూ కూడా వస్తారని. అదే చెప్తున్నారు. కర్మేంద్రియాలను అదుపులో ఉంచిన మనస్సులో మాత్రం ఇంద్రియ విషయాలపైనే ఆలోచన ఉంటుంది వాళ్ళకి. మనస్సు ఎప్పుడు కూడా ఆ ఇంద్రియాలని కంట్రోల్ చేసుకోలేదు. నాలిక, కళ్ళు, చెవులు అన్ని కూడా ఆ ఇంద్రియాల మీదకే ప్రకోపిస్తూ ఉంటాయి అన్నమాట. యస్తింద్రియాణి మనసా నియమ్యరభతే అర్జున కర్మేంద్రియ కర్మయోగం అసక్త స విశిష్యతే. అర్జున, మరొక పక్క శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియాలను అదుపులో చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. అట్లా కర్మయోగులు ఎంతో శ్రేష్టమైన వాళ్ళు అని చెప్పినని అర్జునుడికి చెప్తున్నారు అనమాట కృష్ణ భగవానుడు. అంటే ఫలాపేక్ష ఉండదు వాళ్ళకి. ఇప్పుడు ఒక టెంపుల్కి వెళ్తారు, టెంపుల్కి వెళ్ళేసేసి సేవలన్నీ చేస్తారు భగవంతుడికి. వాళ్ళు ఫలాపేక్ష ఆశించరు అనమాట, ఏది కూడా ఆశించకుండా. ఇప్పుడు మనం ఏదైనా పని చేసినప్పుడు మనం జీతం అడుగుతాం. అట్లా భగవంతుడి సేవ చేసినప్పుడు వాళ్ళు అడగరు. అడగకుండా వాళ్ళు సేవ చేస్తూ భగవంతుడిని తృప్తిపరిచే ప్రయత్నంలో ఉంటారు కర్మయోగులు. మనస్సుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష కర్మేంద్రియాలన్నింటినీ కూడా అదుపు చేస్తారు భక్తి యోగులు. వీళ్ళు ఏంటంటే భగవంతుడికి నివేదన చేయందే మేము తినమంటారు, భగవంతుడి ప్రసాదాన్నే తీసుకుంటారు. అట్లా భగవంతుడికి చక్కగా అభిషేకం చేయటము, డ్రెస్ చక్కగా అలంకారం చేయటము, నీట్ గా టెంపుల్కి వెళ్ళి అక్కడంతా కూడా శుభ్రం చేయటం, ఇట్లాంటి పనులన్నీ కూడా చేస్తూ ఉంటారు. వైరాగ్యం లాంటిది. వైరాగ్యంతో వాళ్ళు పూర్తిగా అంటే కర్మలు చేస్తున్నప్పటికీ కూడా ఆ కర్మల మీద ధ్యాస ఎక్కువ పెట్టరు. ధ్యాస పెట్టకుండా భగవంతుడి మీద ధ్యాస పెడతారు. పెట్టి ఆ భగవంతుడి సేవ చేయటంలో నియుక్తులైతూ ఉంటారు. నీతం కురు కర్మత్వం కర్మధ్యాయోహ్య కర్మణ శరీరయాత్రాపితేన ప్రసిద్ధేద కర్మణ. నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు. ఇప్పుడు పొద్దున్నే లేవగానే మనకి ఆకలి అవుతుంది. ఆకలి అయితే ఈ దేహాన్ని పోషించుకోవాలి. దేహం అడుగుతూ ఉంటుంది ప్రతిదీ కూడా. నాకు స్నానం చేయొచ్చు, బ్రషింగ్ చేయొచ్చు, అన్నీ అడుగుతూ ఉంటుంది. అడిగినప్పుడు దానికి సంబంధించినవన్నీ మనం తీసుకొచ్చుకోవాలి. కాబట్టి కర్మ తప్పకుండా చేయాల్సిందే. ఈ దేహాన్ని పొందిన ప్రతి వాళ్ళు కూడా కర్మలు ఆచరించాల్సిందే. కర్మలను విడిచిపెట్టడానికి లేదు. ఎవరు చేయాల్సిన కర్మను వాళ్ళు చేయాల్సిందే. ధర్మం ప్రకారంగా మనకి వర్ణాశ్రమం ప్రకారంగా ఏ ఏ కర్మలు అయితే విధించారో అవన్నీ కూడా ఆచరించాలి మనం. దైవీ వర్ణాశ్రమం ప్రకారం భగవంతుడు ఏవైతే చెప్పారో ఆ కర్మల్ని వాళ్ళు వదిలిపెట్టకూడదు అని భగవంతుడు చెప్తున్నారు అనమాట. అంటే క్షత్రియుడిగానే ఉండాలి. ఇప్పుడు అందుకే అందరూ కూడా శూద్రులే. ఇప్పుడు
ఈ కలియుగంలో పుట్టిన వాళ్ళందరూ కూడా శూద్రులే. ఎందుకు అంటే వాళ్ళ కర్మలు వాళ్ళు చెయ్యట్లా. వాళ్ళకు అంటే కర్మలంటే ఇప్పుడు గురువు దగ్గరికి వెళ్తారు. వెళ్ళినప్పుడు ఆ గురువు చెప్తారనమాట. వాళ్ళ మనస్తత్వాన్ని, వాళ్ళ గుణాలని గుర్తించి, ఈ కర్మకి నువ్వు చెయ్యాలి, నువ్వు బ్రాహ్మణుడివి, నువ్వు ఇట్లా ప్రీచింగ్ చేయగలుగుతావు, నువ్వు బ్రాహ్మణుడివి, ప్రీచింగ్ చేసి చక్కగా అందరికీ కూడా శాస్త్రాలన్నీ కూడా చెప్తూ ఉండటం, శాస్త్రాధ్యయనం చేసి తర్వాత క్షత్రియుడు, ఇట్లా వైశ్యుడు, శూద్రుడు, ఇట్లా గురువులు చెప్తారనమాట. గురువులు వీడు ఈ క్వాలిటీ అని చెప్తారు. మనం చెప్పే వర్ణాలు, కులాలు కాదనమాట. ఈ కర్తవ్య కర్మ చేసి ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమమైనది. కర్మలు ఎప్పుడు కూడా చేస్తూ ఉండాలి. ఎందుకంటే మనము ఈ దేహదారులమైనప్పుడు కర్మ చేయకుండా కుదరదు. జీవనయాత్ర మనది సాగదనమాట. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణు కొరకు యజ్ఞ రూపంలో చేసే కర్మం చేయాలి. లేనితో ఆ పనులు ఈ జగత్తులో కర్మబంధనంలో కట్టివేస్తాయి. అందుకే ఓ కుంతిపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితాలపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించు. విష్ణు భగవంతుడి గురించి చెయ్యి, నా గురించి చేయి నువ్వు కర్మలు, అంతేగాని ఫలితం ఆశించవాకు. పూర్తిగా శరణాగతి, పూర్తిగా సమర్పించేసేయి నాకు, పూర్తిగా నాకు సమర్పించు. ఓ కుంతిపుత్రుడా అని ఇక్కడ సంబోధిస్తున్నారు. కుంతిపుత్రుడా అంటే ఆమె చాలా భక్తురాలు కుంతీదేవి. కాబట్టి నువ్వు కుంతీదేవి కుమారుడివి, నువ్వు నీ కర్మను నువ్వు వదిలేయకూడదు, నువ్వు చేయాల్సిన ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పినని భగవంతుడు ఇక్కడ తెలియజేస్తున్నారు. కర్మబంధాలలో కట్టేస్తాయి జగత్తులో. ఆ పనులు ఏంటంటే విష్ణు కొరకు యజ్ఞ రూపంలో చేసే కర్మం చేయాలి. లేనిచో ఆ పనులు ఈ జగత్తులో అంటే ఇక్కడే ఉంటాం అనమాట. మనం భగవంతుడి గురించి కనుక చేయకపోతే ఏదైనా ప్రసాదం నివేదన చేసి తీసుకోవాలి. లేదు, ఆ ప్రసాదాన్ని తయారు చేయటం కోసంగా చాలా జీవరాశులు చనిపోతాయి. చాలా పాపకర్మలు చేస్తాం మనం. ఆ పాపం మొత్తం కూడా మనల్ని ఇక్కడే ఉంచుతుంది. మళ్ళీ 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 పుట్టుక తీసుకునేట్టుగా చేస్తూ ఉంటుంది అనమాట. కాబట్టి కర్మబంధంలో ఇక్కడ కట్టివేయబడతాం ఈ భూలోకంలో. అది చెప్తున్నారు భగవంతుడు. యజ్ఞశిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషైః భుజ్యతే తే త్వఘం పాపాయే పంచత్యాత్మకారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించే భగవంతుడి భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే భుజిస్తారు. ఇది నాకు టేస్ట్గా ఉందని చెప్పి ఇప్పుడు పడితే అప్పుడు తయారు చేసుకొని తినేస్తూ ఉంటారు. అలా తినకూడదు. ఏదంటే ఒక పద్ధతి ప్రకారంగా మనము తయారు చేసి భగవంతుడికి నివేదన చేయాలి. ఫస్ట్ భగవంతుడికి నివేదన చేసిన తర్వాత అది తీసుకోవాలన్నమాట. ఈ వంట చేస్తూ చేతిలో వేసుకొని టేస్ట్ చూడటం ఇవన్నీ కూడా చేయకూడదు. చేయకుండా మనం ఫస్ట్ భగవంతుడికి నివేదన చేసిన తర్వాత శుభ్రంగా ఆ భగవంతుడి పాత్రలు సపరేట్గా పెట్టుకోవాలి. పెట్టుకుని అవి చక్కగా వంట చేసి ఆ భగవంతుడికి నివేదన చేసిన తర్వాత మనం తీసుకున్నాం అనుకోండి, అప్పుడు ఆ ఆహారం చాలా శుద్ధిగా ఉంటుంది. మనకి ఎంతో కూడా పుష్టిని ఇస్తుంది. లేకపోతే గనక మిగిలిన పాపాన్ని భుజించినట్లే అని చెప్తున్నారు ఇక్కడ. ఇక్కడ చూడండి, వేదాలలో ఏం చెప్పారు మనకి? ఈ కర్మ ఏ విధంగా చేయాలి అన్నది చెప్పారు. ఇక్కడ వ్యవసాయం చేస్తున్నారు చూడండి. ఈ వ్యవసాయం చేయాలంటే మనకి దేవతల్ని పూజించాలి, యజ్ఞాలు చేయాలి. యజ్ఞాలు చేసి తర్వాత వర్షాలు కురుస్తాయి. యజ్ఞాలు చేయటం ద్వారా వర్షాలు కురిస్తే ధాన్యం బాగా పండుతుంది. అంటే మనకి ఈ యజ్ఞ చక్రం మూలంగా అంటే ఈ విధంగా చేయటం వలన మనకి సకాలంలో ఏ టైంలో ఏది కావాలి, ఏది రావాలి అన్నది భగవంతుడు తృప్తి పడతారు. భగవంతుడు తృప్తిపడి పూర్తిగా మనకు కావాల్సినవన్నీ కూడా ఇస్తూ ఉంటారనమాట. అట్లా ఇక్కడ ధాన్యం బాగా పండుతుంది. మనం అన్ని మళ్ళీ ప్రిపేర్ చేసుకుని పదార్థాలన్నీ ప్రిపేర్ చేసి, ఆహారం లేకుండా ఏ జీవి కూడా జీవించలేదు. కాబట్టి ప్రతి జీవికి కూడా ఆహారం కావాలి. ఈ ఆహార పదార్థాలన్నీ తయారు చేసి మళ్ళీ భగవంతుడికి సమర్పించాలి. భగవంతుడికి సమర్పించి ఆ సమర్పించిన ఆహారాన్ని మనం మళ్ళీ భుజించాలన్నమాట. ఇది యజ్ఞ చక్రం.
దీని పద్ధతి ప్రకారంగా చేస్తూ ఉంటే జప యజ్ఞం. ఇప్పుడు యజ్ఞాలు అంటే ఏంటంటే మనం చేయాల్సింది జప యజ్ఞం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కలియుగంలో మనకి ఈ మంత్రాన్ని మించిన యజ్ఞం ఇంకొకటి లేదనమాట. జప యజ్ఞాన్ని మించిన మంత్రం ఇంకొకటి లేదు. ఈ మంత్రం చేయటమే యజ్ఞం కిందికి వస్తుంది. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ, యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. ప్రాణులన్నీ ధాన్యంపై ఆధారపడి జీవిస్తాయి. ధాన్యము వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్మలను కర్తవ్యాల నుండి సంభవిస్తుంది. అది ధాన్యం ఏమో ధాన్యంపై ఆధారపడి జీవిస్తాయి ప్రాణులన్నీ కూడా. ధాన్యం వల్ల వర్షం వల్ల ఉత్పత్తి అవుతుంది ధాన్యం. యజ్ఞాచరణం వల్ల వర్షం కురవగా యజ్ఞం విద్యుక్త కర్తవ్యాల నుండి సంభవిస్తుంది. మనం చేసే కర్తవ్యాల మూలంగానే ఆ యజ్ఞం అంటే ఆ జప యజ్ఞం చేయటం ద్వారా ఆ దేవతలు తృప్తిపడి సకాలంలో వర్షాలు కురిసి ఆ వర్షాలు కురవటం వల్ల ధాన్యము మనకు ఆహార పదార్థాలు అన్నీ కూడా పంటలన్నీ బాగా పండి ఆ పండిన పంటలన్నీ కూడా మనము భగవంతుడికి నివేదన చేయటం ద్వారా యజ్ఞచక్రం ఆ విధంగా మనకి వేదాల్లో కూడా ఉన్నదన్నమాట. ఈ విధంగా మనం ధర్మం ప్రకారంగా నడుచుకోవాలి. యస్వాత్మరతిరేవ స్యాత్ ఆత్మతృప్తస్య మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందే వాడికి చేయవలసిన కర్మలు ఏమీ లేవు. ఇట్లా ఆత్మజ్ఞానం వాళ్ళు వెళ్ళిపోతారు. దీని గురించి మనం 6వ అధ్యాయంలో చెప్పుకుందాం. పూర్తిగా వస్తుంది ఇది అష్టాంగ యోగం గురించి. వెళ్ళిపోయి ఈ విధంగా కూర్చుని వాళ్ళు ఇంద్రియాలన్నీ కంట్రోల్ చేసుకుని వాళ్ళు పరమాత్మ ధ్యానంలో ఉంటారు. ఇలా ఉండే వాళ్ళకి చేయాల్సిన కర్మలు ఏమి ఉండవు. ఎందుకంటే వాళ్ళు ఏం దొరికితే అదే భుజిస్తూ ఉంటారు. కందమూలాలు అన్నీ కూడా. లాస్ట్కి కొంత స్టేజ్కి వెళ్ళేటప్పటికి వాళ్ళు అసలు ఆహారమే తీసుకోకుండా పూర్తిగా గాలిని కొన్ని రోజులు భుజిస్తారు. ఆ తర్వాత ఇంక అసలు ఆ గాలిని కూడా తీసుకోరనమాట. తీసుకోకుండా పూర్తిగా వాళ్ళ శరీరాన్ని ఆ విధంగా ఇంద్రియాలన్నీ కంట్రోల్ చేసి ఆ విధంగా ఉంటారు వాళ్ళు. కాబట్టి వీళ్ళు కర్మలు ఏం చేయాల్సిన అవసరం లేదు అని చెప్పనని చెబుతున్నారు అనమాట భగవంతుడు. యజ్ఞదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్యులు దాన్ని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం అంతా అనుసరిస్తుంది. ఇప్పుడు గొప్పవాళ్ళు, ఇప్పుడు నాయకులు ఏ విధంగా అయితే ఉంటారో వాళ్ళని ప్రజలు కూడా అనుసరిస్తారు. అట్లా రాజులు అందుకే శాస్త్రాధ్యయనం చేసి శాస్త్రంలో ఏముందో ఆ విధంగా తెలుసుకుని ఆ విధంగా పరిపాలిస్తూ ఉండేవాళ్ళు రాజ్యాన్ని. ఇప్పుడు మహాజనులు, మనకి 12 మంది మహాజనులు ఉన్నారు. వాళ్ళు ఆ 12 మంది మహాజనులని మనం అనుసరించాలి. ఎవరంటే భీష్ముల వారు, తర్వాత అంబరీషుడు, యమధర్మరాజు, వీళ్ళందరూ కూడా మహాజనులు. 12 మంది మహాజనులు అనమాట. వీళ్ళని అనుసరించడం ద్వారా మనము బలి చక్రవర్తి, జనకుడు, ప్రహ్లాదుడు, మనువు, సుఖదేవుడు, యముడు, వీళ్ళందరూ, నారదుడు, శివుడు, చతుష్కుమారులు, కపిలుడు, బ్రహ్మ, వీళ్ళందరూ కూడా 12 మంది మహాజనులు అనమాట. వాళ్ళు ఏం చేశారు? భగవంతుడి ప్రీత్యర్థం చేశారు. ఏది చేసినా సరే భగవంతుడికి సమర్పించారు. భగవంతుడి ప్రీత్యర్థం చేసి ఆ ఫలితం వచ్చిన ఫలితాన్ని వాళ్ళు అనుభవించారనమాట. శరణాగతి పొందారు. పూర్తిగా భగవంతుడిని ఫలితం ఆశించకుండా శరణాగతిని పొందారు. కాబట్టి వాళ్ళని అనుసరించాలి. వాళ్ళు ఏ విధంగా చేశారన్నది శాస్త్రాధ్యయనం ద్వారా మనకి గురువులు చెప్తారు. గురువులు ఏంటంటే ఆ భగవంతుడిని చూపించడం కోసంగా శాస్త్రి. ఇప్పుడు ఒక వ్యాపారి ఏం చేస్తాడు? వ్యాపారి తన ఉత్పత్తుల గురించి అన్ని కూడా చెప్తూ ఉంటాడు. ఇది ఇలా మంచిది, ఇది ఈ విధంగా చేస్తే మంచిది, మా ఉత్పత్తులు ఈ విధంగా తీసుకోండి, ఈ విధంగా మీకు మేలు జరుగుతుంది తీసుకుంటే, అవన్నీ కూడా వాళ్ళు చెప్తూ ఉంటారు. చెప్పి ఆ వస్తువులు కొనేట్టుగా చేస్తారు. అదేవిధంగా ఇక్కడ ఏంటంటే గురువులు ఏం చేస్తారు? ఆ భగవంతుడి లీలల గురించి పదే పదే చెప్తూ ఉంటారు. పదే చెప్పడం ద్వారా ఈ వ్యక్తులకి ఏంటంటే పూర్తిగా వాళ్ళకి
దాని మీద గురి కుదురుతుంది. భగవంతుడు అంటే ఏంటి అన్నది తెలుస్తుంది. తెలిసి వాళ్ళని భగవంతుడి సేవలో వినియోగిస్తారనమాట. కృష్ణ చైతన్యంలోకి తీసుకొని వచ్చి కృష్ణ భగవానుడికి శరణాగతి చేసేట్టుగా చేస్తారు గురువులు. ఆ విధంగా మనము ఏంటంటే గొప్ప వ్యక్తులు ఎవరైతే ఉన్నారో మన శాస్త్ర ధర్మం ప్రకారంగా మనకి ఆ భాగవతంలో చెప్పారు ఎవరెవరు గొప్పవాళ్ళు అన్నది. వాళ్ళని అనుసరించడం ద్వారా వాళ్ళు ఏం చేశారు అన్నది చూసుకుని వాళ్ళని అనుసరించడం ద్వారా మనము ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం కూడా అంతా అనుసరిస్తుంది. ప్రపంచం మొత్తం కూడా వాళ్ళని అనుసరిస్తారనమాట. ప్లీజ్ డోంట్ స్మోక్ అని చెప్తున్నాడు లీడర్. కానీ పక్క నుంచి సిగరెట్ ప్యాకెట్ ఇస్తూనే ఉంటాడు వాడి చుట్టూ ఉన్న వాళ్ళకి. వి విల్ డూ వాట్ యు డూ, నాట్ వాట్ యు సీ. ఏం చేస్తున్నావు, నాకేం చెబుతున్నావు లేపో అంటారు. అంటే వాళ్ళకి గురి ఉండదన్నమాట ఆ లీడర్స్ మీద. వాళ్ళకి విశ్వాసము, శ్రద్ధ, గురి, ప్రేమ ఇవన్నీ ఏవి ఉండవు. ఏదో వాళ్ళకి ఏంటంటే సొంతంగా ఈ ఫలితాల కోసంగా వాళ్ళ చుట్టూతో తిరుగుతూ ఉంటారు, లీడర్స్ చుట్టూతో. అట్లా ఉండకూడదు. ఒక లీడర్ అంటే ఎలా ఉండాలంటే ఆ లీడర్కి ప్రాణం అర్పించేట్టుగా ఉండాలన్నమాట. అంత ప్రాణంగా ఉండాలి లీడర్ అంటే. అట్లా మనకి ఆ 12 మంది మహాజనులు కూడా ఉన్నారు. జనకుడు గాని ధర్మరాజు అడిగారట, పరీక్షణ్ మహారాజు పుట్టినప్పుడు జాతకాలన్నీ చెప్తూ ఉంటే చాలా గొప్పవాడు అవుతాడని చెప్పారట. గొప్పవాడు కాదు, ప్రజల్ని ఏ విధంగా పరిపాలిస్తాడు వీడు అన్నది చెప్పండి ఫస్ట్ అని అడిగారట. అంటే ఆ ప్రజల క్షేమం కోరుకుంటూ ఉంటారు నాయకులు. సరైన రాజు ఏంటంటే ప్రజల క్షేమమే నా క్షేమం అని చెప్పి నన్ను కోరుకునేవాడే సరైన నాయకుడు. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. తల్లిదండ్రులు సరిగ్గా ఉండాలి. సరిగ్గా ఉండకపోతే పిల్లలు పాడైపోతారు. వాళ్ళు చాలా ఓర్పుతో, సహనంతో పిల్లల్ని జాగ్రత్తగా పెంచాలి. ఉపాధ్యాయులు ఫస్ట్ తల్లే గురువు అనమాట. తర్వాత తండ్రి, తర్వాత ఉపాధ్యాయులు. పొద్దున్న నుంచి సాయంత్రం దాకా వీళ్ళ స్కూళ్ళల్లోనే ఉంటున్నారు. ఇప్పుడు ఉపాధ్యాయులు కరెక్ట్గా లేకపోయినా కూడా పిల్లలు పాడైపోతారు, సమాజం పాడైపోతుంది. తర్వాత దేశాధినేతలు. వీళ్ళందరూ కూడా సహజమైన నాయకులు. కాబట్టి మీ నాయకుడిని జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదులు వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోండి. ప్రభుపాదులు లాంటి వాళ్ళు అంటే వీళ్ళేమి ఆశించకుండా, ప్రభుపాదులు వారు ఏమీ ఆశించలే. ఆయన ఆశించకుండా వెళ్ళిపోయారు, అమెరికా వెళ్ళిపోయారు. వాళ్ళందరినీ ఒక్క గురువు గారి వాక్యం మీద ఆయన శ్రద్ధ విశ్వాసంతో వెళ్ళిపోయి మొత్తం అంతా కూడా 108 దేవాలయాల్ని కట్టించారు. అంతా ప్రపంచం మొత్తం కూడా దేవాలయాలను నిర్మించారు, కృష్ణ చైతన్యాన్ని నింపారు అనమాట. ఈరోజు మనం ఈ విధంగా క్లాసెస్ చెప్పుకుంటున్నాం అంటే ఈ మన ఆచార్యులే కారణం, ఆయన చేసిన కృషి. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్తయేవ చ కర్మణి. ఓ పార్థ, ముల్లోకాలలో నేను చేయవలసిన పని ఏమీ లేదు, నాకు లేనిది కానీ కావలసినది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉంటాను. ఎప్పటికీ కూడా నాకు చేయాల్సిందేం లేదు. అయినప్పటికీ కూడా నేను అన్నీ నాకున్నాయి, కానీ చేయాల్సింది ఏమీ లేదు. అయినప్పటికీ కూడా మీకోసం అంతా చేస్తున్నాను, నేను ప్రజల కోసం చేస్తున్నాను. ఒక తండ్రి ఏ విధంగా చేస్తారు, తల్లిదండ్రులు ఏ విధంగా చేస్తారు బిడ్డలకి. ఆ తల్లిదండ్రులు ఏమీ ఆశించరు. వాళ్ళు నా పిల్లవాడు బాగా కడుపు నిండా తినాలని తల్లి కోరుకుంటుంది. ఆమెకు మళ్ళీ వృద్ధాప్యంలో తల్లికి కడుపు నిండా పెడతారని కోరుకుంటుందా? లేదు. ఆ పిల్లవాడు చక్కగా ఉండాలి, వృద్ధిలోకి రావాలి, ఆకలి కాకూడదు, తను మానేసి కూడా పిల్లకి పెడుతుంది. ఆ విధంగా ఉంటుందన్నమాట తల్లిదండ్రులు. అలాగే భగవంతుడు కూడా మన క్షేమాన్ని కోరుకుని అన్ని ఏర్పాట్లు చేశారు. ఈ భౌతిక సృష్టి మొత్తం కూడా చేశారు. కానీ మనమే మొత్తం కూడా కలుషితం చేసుకుంటున్నాం. మన తెలివితేటల మూలంగా, మన తెలివితేటలు ఉపయోగించి మనం మొత్తం అన్ని కూడా కాలుష్యాన్ని నింపేసుకున్నాం అనమాట. ముల్లోకాల్లో నేను చేయాల్సిందేం లేదు, కానీ నేను చేస్తున్నాను, అందరి కోసం నేను చేస్తున్నాను. ఇప్పుడు పరిత్రాణాయ సాధునా వినాశాయ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలో కూడా వస్తారు భగవంతుడు.
ఎందుకు వస్తారు? ధర్మాన్ని ప్రతిష్టాపించడం కోసం వస్తారు. ఆయన రావాల్సిన అవసరం లేదు ఆయనకి, కానీ మన కోసం వస్తారు భగవంతుడు. ఇక్కడ చూడండి, నందుల వారికి సేవ చేస్తున్నారు ఆయన, కృష్ణ భగవానుడు చెప్పులు తల మీద పెట్టుకొని వచ్చారు. తండ్రిని ఈ విధంగా సేవించాలి అని చెప్పి నన్ను చూపించారు ఇక్కడ. తల్లిని ఏ విధంగా సేవించాలి, తండ్రిని ఏ విధంగా సేవించాలి, తల్లితో ఏ విధంగా మనము శ్రద్ధతో విశ్వాసంతో భగవంతుడి మీద విశ్వాసంతో ఉంటూ తల్లితో ఏ విధంగా ప్రవర్తించాలి, ఎంత ప్రేమగా ఉండాలి తల్లిదండ్రులతో, ఇవన్నీ కూడా మనకి భగవంతుడు చేసి చూపించారు మనకి ఇక్కడ. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వసః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడును, కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తెలుస్తాడు అని ఆత్మ అనుకుంటుంది. ఆత్మ ఏంటంటే, ఆ ఆత్మకు కూడా ఈ సూర్యుడికి ఎట్లా అయితే మేఘం కమ్ముతుందో అట్లా మేఘం కమ్మేస్తుంది అనమాట. మోహం కమ్మేసేసి నేనే చేస్తున్నా, అంతా నాదే నాదే అనుకుంటుంది ఆత్మ. మిథ్యాహంకారం, అహంకారంతో నేనే చేస్తున్నాను కర్మలన్నీ అని చెప్పినని అనుకుంటుంది. అదేంటంటే త్రిగుణాల స్వభావం, త్రిగుణాల చేతనే చేయబడు. అన్నీ కూడా త్రిగుణాల చేతనే ఆ సత్వగుణం, రజోగుణం, తమోగుణం. ఇది 14వ అధ్యాయంలో మనం చెప్పుకుందాం పూర్తిగా. సత్వగుణం, ఇది సత్వగుణం, ఇది రజోగుణం, ఇక్కడ తమోగుణం. ఈ 3 గుణాలతో మనిషి బంధింపబడున్నాడు. కోపంగా, విపరీతంగా కోపం వస్తుంది, కోరిక కలుగుతుంది, ఆసక్తి కలుగుతుంది, ఇవన్నీ కూడా రజోగుణ లక్షణాలు. సత్వగుణం అంటే ఒక టెంపుల్కి వెళ్ళటం, టెంపుల్ ఒక దానం చేయటము, ఒక సేవ చేయటం, ఇవన్నీ కూడా సత్వగుణ లక్షణాలు అనమాట. ఒక పుస్తకం, భగవద్గీత క్లాస్ అటెండ్ అవటం, భగవద్గీత చదువుకోవటం, భాగవతం వినడం, ఇవన్నీ కూడా సత్వగుణంలో చేస్తూ ఉంటారు. రజోగుణం అంటే చెప్పాను. తమో గుణం అంటే ఏంటంటే పూర్తిగా వాళ్ళు బ్యాడ్ హ్యాబిట్స్ లోకి వెళ్ళిపోతూ ఉంటారు. పూర్తిగా వాళ్ళు చీకటి గమ్మేస్తుంది అనమాట. వాళ్ళకి ఏం చేయాలో కూడా బుద్ధి పనిచేయదు. అది తమో గుణానికి చెందినటువంటి లక్షణం. ఈ 3 లక్షణాలతో కూడా, ఈ 3 లక్షణాలు కూడా ప్రకృతి మూలంగా మనకి ఏర్పడతాయి. అమోహం గమ్మ అంటే పూర్వజన్మలో మనం చేసినటువంటి కర్మల్ని బట్టి ఈ గుణాల ప్రకారంగా మనం జన్మిస్తూ ఉంటాం. ఆ గుణాలు మన మీద ప్రకోపిస్తూ ఉంటాయి. ఆ ప్రకోపించినప్పుడు ఈ విధంగా బిహేవ్ చేస్తూ ఉంటాం అన్నమాట. తండ్రి ఐఎమ్ ఆల్వేస్ రైట్ అంటున్నాడు చూడండి, డోంట్ టీచ్ మీ అంటున్నాడు కొడుకు. రాంగ్ యాటిట్యూడ్ అనమాట ఇది, అహంకారం. అర్జున ఉవాచ అథకేన ప్రయుక్తేయం పాపం చరతి పురుష అనిచ్చన్నపి వాష్ణేయ బలాదివ నియోజిత. అర్జునుడు చెప్తున్నారు, ఏం చెప్తున్నా, ఉష్ణవంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు. ఎందుకు చేస్తాడు పాపాలు మనిషి అని చెప్పనని అడుగుతున్నారు అనమాట. ఇష్టం లేదు కానీ అది పాపం అని తెలుసు, కానీ చేస్తాం. ఎందుకు చేస్తున్నాం? భగవంతుడు చెప్తున్నారు సమాధానం. కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విధ్యేనమిహ వైరిణం. శ్రీ భగవానుడు పలికిన, అర్జున, ఇది కేవలం కామమే, అది రజోగుణం వల్ల కలిగి తరువాత క్రోధంగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచం కబలించే పాపమయ శత్రువు. భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు, అర్జున, ఇది నిజంగా కామమే, కోరిక అనమాట. కోటి రూపాయలు రావాలి నాకు వెంటనే అంటే ఏ ఉగ్రవాదమో చేసేసేసి మొత్తం అదిగో అక్కడ బాంబే వేస్తే నీకు ఎదిగో ఇంటి ఇస్తానని చెప్పినని ఇది చేస్తూ ఉంటారు. రౌడీయిజం అనమాట. అదంతా చేసి డబ్బులు సంపాదిస్తూ ఉంటారు. ఒకళ్ళు సంపాదించి పెట్టుకున్న దాచుకున్న డబ్బులన్నీ కూడా వాళ్ళు కరెక్ట్ చేస్తూ ఉంటారు. ఇదంతా కూడా రజోగుణం మూలంగా సంభవిస్తూ ఉంటుంది అని చెప్పనని చెప్తున్నారు అనమాట. తర్వాత క్రోధంగా పరిణమిస్తుంది. ఆ రజోగుణం ఏంటంటే ఆ పాపం చేస్తాడు, చేసిన తర్వాత ఆ క్రోధం, కోపం వస్తుంది, కోపం ఎక్కువగా పరిణమిస్తుంది. ఇదే ప్రపంచాన్ని కబలించే పాపమయ శత్రువు. అంటే వాళ్ళు ఏంటంటే ఒక కోరిక కలిగి ఉంటుంది, ఆ కోరికతో వాళ్ళు ఆ పని చేసేస్తారు. చేసిన తర్వాత వాళ్ళు తప్పించుకోవాలనే ప్రయత్నం చేస్తూ ఉంటారు. తప్పించుకోవాలని ప్రయత్నం చేస్తూ కోపం వస్తూ ఉంటుంది వాళ్ళకి, ఏ విధంగా చేయాలి. ఆ కోపం అన్నదే ఈ ప్రపంచాన్ని కబలించే శత్రువు అని చెప్పినని చెప్తున్నారు అనమాట. కామము, తర్వాత
క్రోధము. ఈ రెండు కూడా ప్రపంచాన్ని కబళించేటువంటి శత్రువులు. ప్రపంచాధినేతను కావాలి నేనని చెప్పినాను అనుకుని ఈ వైరస్ వదిలిపెట్టడం. మొన్న మనం బాధపడ్డాం, కరోనాతో ఎంతమంది చనిపోయారు, చాలా బాధపడ్డాం. ఇప్పుడు మళ్ళీ ఇంకేదో వైరస్. పూర్తిగా ప్రపంచాధినేతను కావాలి నేను, అహంకారం అనమాట. పూర్తిగా నా మాట అందరూ వినాలి, నేను గొప్పవాడిని, నేను చక్రవర్తిని అనేటువంటి దీంట్లో ఉన్న ఇది అదేంటంటే రజోగుణం. ఇప్పుడు మనకి గుణాల గురించి 14వ చాప్టర్లో చెప్పుకుందాం మనం. ఆ క్రోధం పరిణమిస్తుంటుంది. ఆ క్రోధమే ప్రపంచాన్ని కబళించే శత్రువు అని చెప్తున్నారు. ధూమేనావ్రేతే వహ్ని యదాదర్శో మలేన చ యదుల్బేనావృతో గర్భ తథా తేనేదమావృతం. పొగ చేత అగ్ని, ఇక్కడ చూడండి, పొగ చేత అగ్ని. ఇక్కడ అగ్ని ఉన్నట్టు తెలియదు మనకి. ఆ పొగ వస్తూ ఉంటే అక్కడ అగ్ని ఉంది అని చెప్పినని తెలుస్తుంది అనమాట. కానీ ఆ పొగ ఏం చేస్తుంది, కప్పేస్తుంది అగ్నిని కనిపించకుండా కప్పేస్తుంది. మురికి చేత అద్దం ఏం చేస్తుంది, పూర్తిగా అద్దం దుమ్ము పడ్డది అనుకోండి, దాని ఎదురుగుండా నిలిచినా కూడా మనకి మొహం కనిపించదు, ప్రతిబింబం. తర్వాత గర్భంలోని శిశువు, మావి చేత గర్భంలోని శిశువు, ఈ విధంగా మావి చేత గర్భంలోని శిశువు, ఇవన్నీ కూడా కప్పబడి ఉంటాయి అన్నమాట. కప్పబడి ఉన్నప్పుడు మనం ఏం చేయాలి, ఆత్మజ్ఞానాన్ని ఈ కామం అంటే కోరిక ఆవరించి ఉంటుంది. కోరిక ఏంటంటే ఇప్పుడు అద్దాన్ని మనం శుభ్రంగా తుడవాలి, తుడిస్తేనే మనకి ప్రతిబింబం కనిపిస్తుంది కదా. ఆ పొగ వస్తున్నప్పుడు ఆ పొగని ఊది మనం ఏదైనా విసనకరతో విసిరితేనే మనకు లోపల అగ్ని ఉంది అని చెప్పిన ఆ పొగ పక్కకి వెళ్ళిపోయి అగ్ని బయటకు వస్తుంది. అట్లాగే ఇక్కడ మావి చేత గర్భంలో ఉన్నటువంటి పిండం మావి చేత కప్పబడి ఉంటుంది. ఆ విధంగా మన ఆత్మ కూడా కప్పబడిపోయి ఉంటుంది అనమాట. అది ఎలా బయటికి వచ్చి అది ఆత్మతత్వం ఏ విధంగా ఇది కావాలి అంటే మనకి ఆ భగవంతుడిని తలుచుకుని భగవంతుడి పాదాలు పట్టుకోవడం ద్వారా మనము ఆత్మజ్ఞానాన్ని పొందుతాం. భగవంతుడి పాదాలు పట్టుకోవాలి, పూర్తిగా శరణాగతి వేడుకోవాలి అంటే జీవుడు ఆత్మజ్ఞానాన్ని పొందాలంటే ఏం చేయాలి, ఒక గురువు ఆశ్రయం పొందాలి. ఒక సాధు ఆశ్రయం ద్వారా మాత్రమే మనం ఆత్మజ్ఞానాన్ని పొందగలుగుతాం. ఆ ఆత్మజ్ఞానం పొందటం ద్వారా పూర్తిగా మనము భగవంతుడి ధ్యానంలో ఉంటూ శరణాగతి వేడుకుంటూ భగవంతుడిని చేరుకోగలుగుతాం అన్నమాట. ఇంద్రియాణి మనోబుద్ధి అధిష్టానం ఉచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం కలుగజేస్తుంది. అది ఇంద్రియాలు, మన ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. నాలుక అడుగుతూ ఉంటుంది, కళ్ళు అడుగుతూ ఉంటాయి, చెవులు అడుగుతాయి. దాని ఆ ఇంద్రియాలన్నీ కామంతో నిండిపోయి ఉంటాయి అన్నమాట. మనస్సు, బుద్ధి ఆశ్రయాలు, మనసులో కోరిక కలుగుతూ ఉంటుంది. ఆ కోరికని తీర్చాలి అనేటువంటి ఇది ఉంటుందన్నమాట. అది బుద్ధి కంట్రోల్ చేయాలి మనస్సుని. ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి ఆ జ్ఞానం అనేది కప్పబడిపోతుంది. కప్పబడిపోయినప్పుడు అంటే మనం ఆత్మస్వరూపులము, మనం ఆత్మలం. కానీ ఈ దేహం అనేది క్షరం అనేది మర్చిపోయి ఈ దేహానికి మనకి మోహం కలుగుతూ ఉంటుంది. ఈ దేహానికి అన్ని కూడా మనం ఈ దేహం కోసంగా కోరికలు తీర్చుకోవటం కోసంగా ప్రయత్నం, పొద్దుస్తమానం కూడా టెన్షన్ పడుతూ ఉంటాం. ఈ కోరిక తీరాలి, ఆ కోరిక తీరాలి, అది కావాలి, ఇది కావాలి. భగవంతుడిని కృష్ణ అనే నామం కూడా పలకటానికి వాళ్ళకి టైం లేదండి. మాకు రిటైర్ అయ్యాకంటారు. ఎప్పుడు రిటైర్మెంట్, ఎప్పుడు మనిషిది అది మనం పెట్టుకున్నది, అది 60 ఏళ్ళు రిటైర్మెంట్. కానీ మనిషి ప్రహ్లాద్ మహారాజ్ ఏం చెప్పారు మనకి, వాళ్ళు చిన్న ఏజ్ నుంచే 5 సంవత్సరాలు, ప్రభుపాదులు వారు 5 సంవత్సరాల నుంచే చేశారు, భక్తి చేశారు, భగవంతుడి ధ్యానం చేశారు.
దేహదాలకి మోహం కలుగజేస్తుంది అని చెప్తున్నారు ఇక్కడ. తస్మాత్మేంద్రియాణ్యాదో నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతల్లో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామ అనే పాపిని పారద్రోలు. ఆ కోరిక అనే దాన్ని నువ్వు పారద్రోలేసేయి. మొత్తం ఇంద్రియాలన్నీ కళ్ళు అడుగుతూ ఉంటాయి, అది చూడాలి ఇది చూడాలి, అదిగో అక్కడ క్రికెట్ వస్తాను చూస్తాను, గంటలు గంటలు వేస్ట్ చేస్తాం. అదిగో అక్కడ ఏదో వింటాను, వాళ్ళ విషయాలన్నీ చుట్టుపక్కల వాళ్ళవన్నీ వినటం, ఇవన్నీ కూడా మనకి ఇంద్రియాలు అడుగుతూ ఉంటాయి, కోరిక కలుగుతూ ఉంటుంది. వాటన్నింటినీ కూడా కంట్రోల్ చేసుకోమని చెబుతున్నారు అనమాట భగవంతుడు. ఓ భరతవంశంలో శ్రేష్ఠుడా, భరతవంశం మొత్తానికి కూడా నువ్వు ఎంత గొప్పవాడివి అర్జున. నువ్వు మొట్టమొదట ఇంద్రియాలని కంట్రోల్ చేసుకో, నీ చెప్పు చేతుల్లో పెట్టుకున్న తర్వాత జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోల, కోరిక అనే దాన్ని వదిలేసేయి నువ్వు అని చెప్తున్నారు. ఆయన కోరిక ఏంటి? వాళ్ళని చంపకూడదు, వీళ్ళని చంపకూడదు, వాళ్ళు నాకు ఇది అవన్నీ చెప్తున్నారు కదా, కృష్ణుడికి చెప్పారు కదా, అవన్నీ వదిలేసేయి నువ్వు అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఇంద్రియాలన్నీ పంచ జ్ఞానేంద్రియాలు ఏంటి? కన్ను, ముక్కు, చెవి, స్కిన్, తర్వాత నాలుక, నోరు, ఇవన్నీ కూడా పంచ జ్ఞానేంద్రియాలు. ఈ పంచ జ్ఞానేంద్రియాలు కూడా ప్రకోపిస్తూ ఉంటాయి. నాకు కళ్ళు అంటాయి, అవి చూడాలంటాయి. ముక్కు ఉంటుంది, నాకు అది ఇది వాసన చూడాలంటుంది. చెవులు అంటాయి, విపరీతంగా ఏదో ఒకటి అనవసరమైన విషయాలన్నీ విందామని. తర్వాత స్కిన్ అంటుంది, నాకు కోరిక టచ్ కావాలని చెప్పనని, మైదన కోరిక కలుగుతూ ఉంటుంది. తర్వాత నాలుక అడుగుతూ ఉంటుంది, రుచులు కావాలి, నాకు ఆ రుచి కావాలి, ఏ రుచి కావాలని. టైం కాని టైంలో కూడా అడుగుతూ ఉంటుంది, నాకు అది తినాలని ఉంది అని అడుగుతుంది. కానీ అది తప్పు, ఇప్పుడు కాదు అనేది మనసు చెప్పాలి. మనసు కోరిక కలుగుతూ ఉంటుంది, మనసు అట్టు పెట్టుకుంటుంది, కోరిక తీర్చాలి ఎట్టగొట్లా అని చెప్పినాను మనసులో వస్తూ ఉంటుంది అనమాట. మనసులో వస్తూ ఉన్నప్పుడు ఈ బుద్ధి ఏం చేయాలి? ఇక్కడ చూడండి, ఈ కళ్యాలు పట్టుకోవాలి, గట్టిగా కళ్యాలు పట్టుకుని దాన్ని కంట్రోల్ చేయాలి. కంట్రోల్ చేసినప్పుడు ఆత్మ ఆనందాన్ని పొందుతుంది అనమాట. దేహం ఏమో సుఖం కోరుతుంది, మనస్సు ఏమో ఆనందం. దేహం సుఖం కోరుతుంది, ఆత్మ ఏమో ఆనందాన్ని కోరుతుంది. కాబట్టి ఆత్మానందం ఎప్పుడు వస్తుంది అంటే మనకి ఆ భగవంతుడి సేవలోనే గుట్టిగా భగవంతుడిని శరణాగతి వేడుకున్నప్పుడు ఆత్మకి ఆనందం వస్తుంది. మనస్సుకి శాంతి కావాలి. మనశ్శాంతి ఎప్పుడు వస్తుంది? మనం అనవసరమైన విషయాల మీదకి మనస్సును మళ్లించకుండా ఉన్నప్పుడు మనశ్శాంతి కలుగుతుంది. ఆత్మ, బుద్ధి, మనస్సు, ఇంద్రియాలు, ఇంద్రియ భోగ వస్తువులు. ఇంద్రియ భోగ వస్తువుల్ని కోరుకుంటూ ఉంటాం, ఇంద్రియాలు వాటిని అడుగుతూ ఉంటాయి. దాన్ని మనస్సులోకి వెళ్తుంది ఆ విషయాలు. ఆ మనసులో వెళ్ళిన వాటిని ఈ బుద్ధి కంట్రోల్ చేయాలి. కంట్రోల్ చేయకపోతే ఆత్మ ఏమవుతుంది? వేరే దేహంలోనికి ప్రవేశించేటప్పుడు ఆత్మ, మనం ఈ జన్మ మనిషి జన్మ వచ్చినా వచ్చే జన్మ ఏ పందిగానో కుక్కగానో పడతాం. పూర్తిగా కోరికల్లో పడిపోయి దొర్లుతూ ఉంటే ఆ కోరికకు తగ్గట్టుగా మనకి జన్మ వస్తూ ఉంటుంది అనమాట. ఇక్కడ ఏం చెప్తున్నారు? కర్మేంద్రియాలు స్థూల శరీరం కన్నా కూడా ఉన్నతమైనవి, మనస్సు ఇంద్రియాల కన్నా కూడా ఉన్నతమైనది. మనస్సు కన్నా ఉన్నతమైనది బుద్ధి, మరియు బుద్ధి కన్నా మరింత ఉన్నతమైనది ఆత్మ. ఆత్మకి ఆనందం కలగాలి, ఆత్మానందం కలిగేట్టుగా చూసుకోవాలి మనం. ఏవం బుద్ధి పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా శత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహువులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపు. పూర్తిగా మనం ఆ కోరికని కంట్రోల్ చేసుకో అని చెప్తున్నారు అనమాట. పూర్తిగా ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని తెలుసు కదా నీకు, తెలుసుకున్నావు కాబట్టి ఆ బుద్ధితోనే నువ్వు
ఆ కోరికలు అనేటివి రాకుండా, కోరిక వచ్చినా కూడా దాన్ని కంట్రోల్ చేసుకోవాలని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. జీవిత పాఠం ఏంటంటే ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి, మనస్సును హరినామ జపం చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. భగవద్గీత చదువుకుంటూ ఉండాలి. భగవద్గీతలో లేనిది లేదు, అన్నీ కూడా ఉన్నాయి భగవద్గీతలో. కాబట్టి భగవద్గీత చదవటం ద్వారా మనము భగవంతుడికి దగ్గర కాగలుగుతాం, భక్తిని పెంపొందించుకోగలుగుతాం అన్నమాట. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులకి ఏదైనా డౌట్స్ ఉంటే అడగండి. హరే కృష్ణ. మాతాజీ, శ్లోకాలు యాక్చువల్‌గా మేము పీడిఎఫ్ ఫాలో అవుతున్నాము. ఇవేంటి కొన్ని ఎదరికెళ్ళిపోతున్నాయంటే అన్నీ ఒక దాంట్లో కవర్ అయిపోతున్నాయి. గురూజీ పీడిఎఫ్ ఇస్తున్నారు కదండి ప్రతిరోజు కూడా. వీడియోస్ మీరు ఇప్పుడు ఆ శ్లోకాలు ఇప్పుడు 43 ఉన్నాయి కదా ఈ కర్మయోగంలో థర్డ్ అధ్యాయంలో. అది ఈచ్ అండ్ ఎవ్రీ శ్లోకము అంటే వస్తలేదు ఇందులో. చదవటం రావట్లేదు అంటున్నారా? మీరు చెప్పేటప్పుడు ఇందులో ఒకే దాంట్లో అన్ని కవర్ అయిపోతున్నాయి. అది ఇందులో మొత్తం రావట్లేదు కదా అన్ని శ్లోకాలు. అన్ని శ్లోకాలు రావట్లేదు అంటున్నారా? మీ అన్ని స్లైడ్స్ శ్లోకాలు రావాలంటే మీకు సెకండ్ లెవెల్లో ప్రతి శ్లోక కూడా చెప్తారు. ఇప్పుడు 1 అవర్ టైం అంటే 1 అవర్ టైంలో అన్ని శ్లోకాలు కవర్ చేయటం కుదరదు. ఒక శ్లోకం లాంటివే 2-3 ఇస్తూ, ఒక శ్లోకానికి అదే విధంగా ఉన్నటువంటివి 2-3 ఉంటాయి అన్నమాట. అవన్నీ తీసేసి అర్థమైందా? అదే అడుగుతున్నాను నేను యాక్చువల్లీ. అన్ని శ్లోకాస్ అన్ని చెప్పరు ఫస్ట్ లెవెల్, ఇది ఓన్లీ ఇంట్రొడక్షన్. సిమిలర్ తాత్పర్యం ఉంటది కాబట్టి సేమ్ అలానే. మీకు సెకండ్ లెవెల్లో తప్పకుండా చెప్తారు. సెకండ్ లెవెల్లో ప్రతి శ్లోకం గురించి ఎక్స్ప్లెయిన్ చేస్తారు మీకు. మీరు అందరూ క్విజ్ చేయండి. క్విజ్ చేస్తున్నారా? క్విజ్ అందరూ కూడా క్విజ్ చేయండి. క్విజ్ చేస్తేనే మీకు సెకండ్ లెవెల్కి వెళ్ళగలుగుతారు. అందరూ చేయండి క్విజ్, వదిలిపెట్టవాకండి. ఇంకా డౌట్స్ ఏమైనా ఉన్నాయా ఈరోజు క్లాస్లో? హరే కృష్ణ. హరే కృష్ణ మాతాజీ, బాగా అర్థమైంది మాతాజీ, చాలా బాగా చెప్పారు. థ్యాంక్ యూ. హరే కృష్ణ. థ్యాంక్ యూ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ, చెప్పండి. మాతాజీ, మీ క్లాస్ చాలా బాగుంది. యాక్చువల్గా నేను 2 డేస్ నుంచి హాఫ్లో జాయిన్ అయ్యాను, కానీ ఈరోజు త్వరగానే జాయిన్ అయ్యాను. మాతాజీ, ఈరోజు జపం గురించి చెప్తా అన్నారు. ఈరోజు జపము ఎలా చెప్తా అన్నారు, ఎలా మీన్స్ దానికి దాంట్లోనే ఏం చెప్తానన్నాను అర్థం కాలేదు. జపం జపం గురించి. ఓకే. ఇప్పుడు
జపమాల ఇలా ఉంటుంది. జపమాల బ్యాగ్ ఉంటుంది ఈ విధంగా. ఈ విధంగా బ్యాగ్ ఉంటుంది. ఈ విధంగా జపమాల ఉంటుంది. ఈ జపమాలని మనము ఈ జపమాలకి ఇది గోపి పూస అంటారు దీన్ని. స్టార్టింగ్ ఈ జపమాలలో ఈ పూస ఉంటుంది. ఇక్కడి నుంచి స్టార్ట్ అవుతుంది జపం. ఈ వేలు మీద పెట్టుకోవాలి. ఈ వేలు యూజ్ చేయకూడదు. కనిపిస్తుంది అందరికి. ఈ వేలు యూజ్ చేయకూడదు. ఈ వేలు అంటే ఇది ఇండికేషన్ ఫింగర్. దీన్ని వాడకూడదు అనమాట. అహంకారానికి గుర్తు ఇది. అందుకని దీన్ని వాడకుండా సెంటర్ ఫింగర్ మీద జపమాల పెట్టుకోవాలి. ఇట్లా సెంటర్ ఫింగర్ మీద జపమాల పెట్టుకుని ఫస్ట్ పూస మీద ఈ బొట్టన వేలు పెట్టాలి. బొట్టన వేలు పెట్టి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని ఆ పూస నుంచి ముందుకెళ్ళాలి. మన వైపుకి జరుపుకోవాలన్నమాట పూసల్ని. ఒక్కొక్క పూసని ఒక్కసారి మంత్రం చెప్తే ఒక పూస జరుపుకోవాలి ముందుకి. అట్లా 108 పూసలు ఉంటాయి మొత్తం కూడా. 108 సార్లు చేస్తే ఒక రౌండ్ చేసినట్టు. ఈ విధంగా జపమాలని 108 సార్లు చేయాలి. 108 సార్లు చేస్తే ఒక రౌండ్ చేసినట్లు. ఇలా జరుపుకోవాలి. జరుపుకుంటూ చేయాలి. ఒకసారి చేసిన తర్వాత ఒక పూసని మన వైపుకి లాక్కోవాలన్నమాట. ఇట్లా ఇటు అనకూడదు. ఇటు లోపలికి అనుకోవాలన్నమాట. చేతి లోపలికి అనుకోవాలి. తర్వాత ఇక్కడ స్టార్టింగ్ ప్లేస్లో మనం మొదలు పెట్టేటప్పుడు మనం నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామినేతి నామనే నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారణే నిర్విశేష శూన్యవాది పాశ్చాత్య జయసారణే జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద అని చెప్పి మనం చదువుకుని జపం మొదలు పెట్టాలి. మొదలుపెట్టి ఈ విధంగా ఒక్కొక్క పూసనే జరుపుకుంటూ హరే కృష్ణ నామాన్ని జపం చేయాలి. ఓకేనా మాతాజీ? అర్థమైంది అందరికీ? ఇది బ్యాగ్లోనే ఉండాలి, తీయకూడదు. బ్యాగ్లో ఎందుకు ఉండాలి అంటే కింద పడకూడదు. మాల పొరపాటున కింద పడ్డా కూడా బ్యాగ్ ఉంటుంది కాబట్టి ఇట్లా ఈ వేలు చెయ్యేమో పెద్ద హోల్ ఉంటుంది. ఆ హోల్లో చెయ్యి పెట్టాలి. చిన్న హోల్లో ఈ వేలు పెట్టేసేయాలి. ఈ వేలు టచ్ కాకూడదు. ఇండికేషన్ ఫింగర్ ఈ వేలు టచ్ కాకుండా మనము మన వైపుకు జరుపుకుంటూ జపాన్ని మొదలుపెట్టి చేసుకోవాలి. ఇట్లా బ్యాగ్లోనే ఉంటుంది మాల. బ్యాగ్లోనే మన చెయ్యి ఉంటుంది. బ్యాగ్లోనే దాన్ని జరపటం ఏంటంటే నిదానంగా మీకు ప్రాక్టీస్ మీద వస్తుంది. నిదానంగా చెయ్యండి. చేస్తూ ఉంటే ప్రాక్టీస్ మీద వస్తుంది. 7 minutes పడుతుంది. మొత్తం 108 చేయడానికి 7 minutes పడుతుంది. అట్లా మేము 16 సార్లు చేస్తాం రోజుకి. పొద్దున్నే చేసేస్తాం 16 సార్లు కూడా. 16 రౌండ్లు. 16 రౌండ్లు చేయడానికి మనకి 2 hours పడుతుంది. మాతాజీ ఇప్పుడు ప్రతి రౌండ్కి మీరు మంత్రం చెప్పారు కదా, అది చదువుతూనే ఉండాలా? ప్రతి ఇప్పుడు అది చెప్పుకోవాలి. అది చెప్పుకుంటే ఏంటంటే మనం ఏదన్నా ఒక హరే హరే అనటంలో కానీ, రామ అనటంలో కానీ, కృష్ణ అనటంలో కానీ ఏదన్నా కొంచెం కొంచెం తప్పుగా అన్నా కూడా దానికి భగవంతుడి కృప ఉంటుందన్నమాట. ఆయన ఆశీస్సులు ఉంటాయి. ఆ ఆశీస్సులతో దాని అనర్థం అనేది తొలగించబడుతుంది. ప్రతి మాలకి కూడా మనం చెప్పుకొని చేయాలి. ఓకేనా? ఓకే మాతాజీ, థ్యాంక్ యూ. హరే కృష్ణ. హరే కృష్ణ. మేడం చెప్పండి. ఇది జపమాల బీట్ బ్యాగ్ లోపలనే పెట్టి చేయాలా, బయట పెట్టకూడదా? బీట్ బ్యాగ్ లోపల పెట్టే చేయాలండి. ఎందుకు? కారణం ఏంటి అంటే అది జపం చేసేటప్పుడు అప్పుడు పొరపాటున చెయ్యి జారి కింద పడిపోయే ఛాన్స్ ఉంది. బ్యాగ్ మాల నేల టచ్ కాకూడదు. ఓకే, అందుకని బ్యాగ్ లో పెట్టాలి. ఓకే.
థ్యాంక్ యూ మేడం. ఓకే అండి. ఇంకెవరికైనా డౌట్స్ ఉన్నాయా? ఈరోజు లెసన్లో అది ఏదైనా డౌట్స్ ఉంటే అడగండి. హరే కృష్ణ. ఓకే, డౌట్స్ ఏం లేకపోతే కనుక క్లాస్ ఏం చేసేస్తాను. కానీ మీరందరూ రేపు కూడా 5:50 కల్లా జాయిన్ అయిపోండి. 5:50 కల్లా జాయిన్ అవ్వండి. మన క్లాస్ టక్ అయిపోతుంది. 45 కల్లా అయిపోయింది అనుకోండి. 6:45 కల్లా ఈ ఎలక్ట్రిసిటీ వాళ్ళది ప్రాబ్లం మనకి తలకాయ నొప్పి ఉండదు. ఒకటి రెండు శ్లోకాలు మిగిలినా కూడా నేను సెల్ ఫోన్ లో చూసి చెప్పేస్తాను. ఓకేనా? ఓకే అండి. ఓకే మేడం నమస్తే మేడం. 5:50 కల్లా జాయిన్ అయిపోండి. చెప్పండి మేడం నమస్తే మేడం. మేడం మామూలుగా అయితే ఎన్ని రౌండ్లు చేయాలి? 16 రౌండ్లు కాకపోతే ఎన్ని రౌండ్లు చేయొచ్చు మనం? అంటే మీరు ప్రాక్టీస్ చేయడం మొదలు పెట్టండి. మొదలు పెడితే దానిలో రుచి తెలుస్తుంది మీకు. మనం ఏదన్నా ఒకటి తింటూ ఉంటేనే దాంట్లో రుచి తెలుస్తుంది కదా. అదే విధంగా మనకి జపం చేస్తూ ఉంటే దాంట్లో రుచి తెలుస్తుంది. మనం ఆటోమేటిక్ గా చేసేయగలుగుతాం. అమ్మో 16 రౌండ్లు అని భయపడకండి. ఒక్క రౌండ్ ఫస్ట్ చేయటం మొదలు పెట్టండి. నిదానంగా మీరే పెంచుకోగలుగుతారు. ఆటోమేటిక్ గా పెరిగిపోతుంది. ఇప్పుడు మేమందరం కూడా మొదట ఒక్క రౌండ్ చేసేటప్పటికే ఎక్కువైపోయేది మాకు. సరే మేడం. హరే కృష్ణ. ఓకే. హరే కృష్ణ. అందరు చేయటం ముఖ్యం. అందరూ కూడా ఫస్ట్ మొదలు పెట్టేసేయండి. మొదలుపెట్టి చేయటం మొదలుపెట్టి చేయండి. మహామంత్రం ఇది కలిసంతరణ ఉపనిషత్తుల్లో నుంచి తీశారు చైతన్య మహాప్రభు. ఇది నార్మల్ మంత్రం కాదు, ఎవరో రాసినటువంటిది కాదు, భగవంతుడు ఇచ్చినటువంటిది. ఆ వేదాల ద్వారా వచ్చినటువంటి మంత్రం ఇది. కాబట్టి ఈ మంత్రం చేయటం ద్వారా మనకి భగవంతుడికి దగ్గర కాగలుగుతాం మనం. అది. హరే కృష్ణ. క్లాస్ ఎట్లా ఉంది మీకు అందరికి? క్లాస్ చెప్తూ ఉంటే మీకు అంత బాగా వినిపిస్తుందా? బాగా వినిపించింది. అవునా? థ్యాంక్ యూ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చెప్పండి. బాగా అర్థమవుతుందండి. ఓకే, థ్యాంక్ యూ. హరే కృష్ణ. మీకు ఏదైనా అర్థం కాకపోయినా భయపడకుండా అడగచ్చు చక్కగా. అన్నీ నేను చెప్తాను మీకు. ఓకే, ఇంకా నేను ఎండ్ చేసేస్తున్నాను క్లాసు. రేపు మళ్ళీ 5:50కి జాయిన్ అవ్వండి. అందరికీ కూడా ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాద ప్రణామాలు. హరే కృష్ణ. ధన్యవాదాలమ్మా పద్మవల్లి. రేపు కూడా జాయిన్ అవ్వండి. ఓకే మాతాజీ.